โชคร้ายผ่านไป แต่โชคใหญ่กำลังเข้ามาหาบ้านศรีวิไล เป็นหยังจึงยกเลิกงานแล้วบ่บอกล่วงหน้า แต่ว่าบ่ได้แคร์ มีเจ้าภาพจ้างตั้งว่าสองงานติดต่อกันอีก สบายดี FC แฟนคลับของน้องธิดาลาวหมดสู่ผู้สู่คนก็แล้วกันเด้อ มาพบมาพ้อกันคลิปนี้เอาซะเดิกๆ ดื่นๆ หาก็ไปเพาะงานเฮือนดีมา เฮือนคนเสียชีวิตหั้นน่ะเนาะท่านผู้ชม ห่างจากหม่องข้อยพักอยู่กะ 3-4 กิโลนี่แหละ หว่างกี้นี่คนฮู้จักกันมาฮับไป หลายคนก็ส่งข้อความมาหาข้อยบอกว่า โอ้ งานวันที่ 5 นี่ยกเลิก ยกเลิก ข้อยก็งงอยู่ ยกเลิกจั่งใดวะ เดินทางมาฮอดลาวแล้วยกเลิกจั่งใด แม่น งานเก่าอยู่ที่เมืองอาดสะพังทองคือยกเลิก เป็นหยังเจ้าภาพจึงเป็นแบบนี้ เป็นคนลาวนำกันแท้ๆ จ้างไปแล้ว สิยกเลิกงาน เป็นหยังบ่โทรหาเพิ่น เป็นหยังคือบ่โทรหาเขา คันกรณีว่าเป็นศิลปินโด่งดังกว่านี้ เขาสามารถปรับใหม่เจ้าได้ เพราะข้อยมาแล้ว ข้อยข้ามมาแล้ว มีค่าใช้จ่ายนู่นนี่นั่น ค่าน้ำมันรถ ค่าที่พงที่พัก เจ้าต้องได้จ่ายให้ข้อย คันถ้ากรณีว่าเป็นศิลปินโด่งดังนะ แต่ว่าอันนี้ทางพ่อครูศรีวิไลว่าจบไปแล้ว กะคงจะพากันโอ้ลมพูดคุยกันอยู่ในเบื้องหลังแล้วหรือมั้ง จึงจบไป แล้วหลายคนก็ตกอกตกใจ โอ้ย อุตส่าห์ข้ามมาจะได้เห็นความปัง จะได้เห็นความโด่งความดังของธิดาลาวว่าซั่นเด้ แต่ผลสุดท้ายแล้วมายกเลิกงาน แต่พวกเจ้าฮู้บ่ งานนั้นยกเลิก แต่ตอนนี้ธิดาลาวฮอดเวทีแล้ว มีวงใหม่ มีเจ้าภาพคนใหม่จ้างธิดาลาวไปขึ้นเวที น่าจะเป็นเวทีหมอลำ ส่ำกันกับอยู่ทางเมืองโขง หรือจะใหญ่กว่านั้นก็เป็นไปได้ หว่างกี้นี่เห็นธิดาลาวใส่ชุดเพชรไปนั่งรอท่า กำลังจะขึ้นแล้วท่านผู้ชม ซ้ำบ่หนำเพิ่นจ้างมื้อนี้นะ เพิ่นยังจ้างวันที่ 11 อีกตื่ม อยู่ที่เมืองจำพรเนาะ โตเก่าเป็นเมืองอาดสะพังทอง โตนี้นี่เป็นเมือง น่าจะเป็นเมืองจำพร ท่านผู้ชมเอ้ย เนาะ ข้อยไปได้ข้อมูลนี่มาจากไผ ได้ข้อมูลนี่มาจากเพจของแม่เจี๊ยบ ซึ่งเขาเจ้ากำลังโอ้ลมกันกับปรารถนากับไอ้ ท่านผู้ชม FC แฟนคลับ ข้อยยังฮู้สึก คันกรณีว่าบ่มีเจ้าภาพคนนี้นะมาจ้างสองงานเลย ข้อยฮู้สึกเสียใจ และข้อยฮู้สึกละอายใจในฐานะที่ข้อยเป็นคนลาว ปกติคนลาวต้องมีสัจจะ จ้างก็คือจ้าง คันยกเลิกก็ต้องได้บอกได้กล่าวกัน อันนี้เขาเดินทางมาฮอดลาวแล้ว ดันมายกเลิกกลางคันแบบนี้ มันมีค่าใช้จ่ายไปหมดแล้ว แต่ก็บ่เป็นหยัง มีโชคร้าย มีความโชคร้าย มันก็มีความโชคดี ก็เลยได้ความโชคดีมาสองงานเนาะ ยกเลิกงานหนึ่งได้มาสองงาน เมืองเดียวกันนี่ ท่านผู้ชม FC แฟนคลับ รายละเอียดให้ไปฟังจากปากแม่เจี๊ยบว่าเป็นเรื่องจริงบ่ ถือว่าเป็นข่าวดี ถือว่าเป็นข่าวใหญ่ สวัสดีรอบค่ำเด้อพี่น้องเด้อ เอาให้สาวๆ ทักทายก่อน ค่ะ ตอนนี้พวกเรากำลังเตรียมตัวนะคะ ไปดูน้องธิดาลาวทำการแสดงนะคะที่เมืองจำพรเนาะพี่น้องเนาะ แม่น คอนเต๊ะ ทีนี้เรามาคุยกันนะคะ เป็นหยัง ตอนแรกอันมี FC เพิ่นสงสัย เห็นแม่เจี๊ยบอันโพสต์ลงว่าแต่งหน้าให้ แต่งตัวให้อีหล่าธิดาลาว ผมสับสนว่าซั่น เพิ่นว่า อันคือว่าวันที่เขายกเลิกไปแล้ว บัดที่นี่คือว่าขึ้นเวทีอยู่ว่าซั่น คือว่าเขาเลื่อนไปวันที่ 2 คนละงานเด้อพี่น้องเด้อ คนละงานค่ะ อันงานนั้นก็คือมันก็จบไปแล้วล่ะ อันนั้นเมืองอาดสะพังทองค่ะ ยกเลิกไปแล้ว อันนี้เมืองจำพรค่ะ เพิ่นจ้างใหม่ค่ะ เพิ่นจ้างใหม่นะคะ เพิ่นจ้างใหม่ เพิ่นจ้างใหม่มื้อนี้ ก็เลยพอดี เพิ่นก็สิเหลือโตนซาดซะเลยพุ้นเนาะ นะคะ เพิ่นเห็นพวกเขาโพสต์ เพิ่นเลยเหลือโตนซาด เพิ่นก็เลยจ้างใหม่นะคะ ก็เลยขึ้นเวทีมื้อนี้อีก วันนี้อยู่ที่เมือง จำพรค่ะ จำพรเด้อพี่น้องเด้อ จำพร สะหวันนะเขตเหมือนเดิมค่ะ แจ้งข่าวใหม่ ใกล้กว่าเก่าบัดนี้ บัดที่นี่เพิ่นเหลือโตนอีกเด้อบัดนี้ เพิ่นจ้างอีกเด้อบัดนี้ 11 เมษา วันที่ 11 เมษานี่ เมืองอาดสะพร ชมเชย ชมเชย บัดนี้อยู่เมือง ขอบพระคุณเจ้าภาพใจดีด้วยนะคะ ขอบคุณค่ะ พบกับสามสาวนะคะ วันที่ 11 นี่สามสาวเนาะ แม่นค่ะ น้องธิดาลาว พี่ปรารถนา แล้วก็พี่ไอซ์นะคะ สามสาว ส่วนอันอีหล่าเจี๊ยบศรีวิไลเนี่ยก็คือบ่ได้มาเด้อค่ะเด้อ อีหล่าเจี๊ยบติดงานอยู่เมืองไทยค่ะ แล้วก็อัน อีหล่าเคกะติดงานอยู่เมืองไทยอะ ผู้หล่าหมู่บ่ได้มาค่ะ ก็เลยมาตั้งแต่ส่งสามสาวนี่มาแทน หลายคนอาจจะสงสัยแล้วก็มาตอบคลิปนี้นะคะ ค่ะ มาตอบคลิปนี้เด้อพี่น้อง เอาก็เตรียมตัวแล้วค่ะ เตรียมตัว เตรียมตัวแล้ว เตรียมตัวจะไปเชียร์ธิดาลาวแล้วเด้อพี่น้อง เอาพ้อกันอยู่หน้างานเด้อพี่น้องเด้อ บ๊ายบายค่ะ เห็นบ่ทุกคน FC แฟนคลับ บ่ว่าจะใช้ชีวิตอยู่ไส บ่ว่าจะเป็นสาขาวิชาอาชีพใด มันก็ล้วนแล้วแต่เนาะ ล้วนแล้วแต่มีปัญหาหมด ล้วนแล้วแต่มีอุปสรรค อันนี้นี่ก็ถือว่างานนั่นเขาเจ้ายกเลิกไป ก็ถือว่าให้มันเสียเคราะห์เสียนามไปซะ เพราะข้อยก็งงอยู่ มี FC แฟนคลับคนลาวเฮานี่แหละ ส่งคอมเมนต์มาบอกเจเว้าลาว เอา คือว่างานยกเลิกแล้ว งานยกเลิกแล้ว ให้ไปเบิ่งช่องของอ้ายเคแม้ ว่าซั่น ข้อยก็พยายามไปซอกๆ แล้วก็ซอกบ่เจอ ไปเบิ่งช่องของพ่อภูก็บ่เห็นพ่อภูเอ่ยถึงงานที่มันยกเลิกหั่น แต่ก็ยังโชคดีเบิ่งแหม เผลอๆ นะ งานคอนเสิร์ตแสดงมื้อนี้อาจจะมีคนจ้างอีกตื่มก็ได้ อาจจะได้เคลื่อนไหวคอนเสิร์ต ออกงานคอนเสิร์ตทัวร์ยาวอยู่ทางฝั่งลาวก็เป็นไปได้ เจ้าภาพคนนี้น่าจะเป็นเจ้าภาพคนเดียวกันเนาะ จ้างขึ้นเวทีมื้อนี้แล้ว เพิ่นก็จ้างขึ้นวันที่ 11 ตื่ม ดังที่สาวๆ เว้ากันฟัง แต่ว่าวันที่ 11 นี่พิเศษหน่อยหนึ่ง วันที่ 11 มีปรารถนา มีไอซ์ มีธิดาลาว แต่ว่ามื้อนี้นี่เป็นงานคอนเสิร์ต จ้างน้องธิดาลาวคนเดียวก่อนนี่ ท่านผู้ชม FC แฟนคลับ มีความโชคร้ายกับมีความโชคดี เป็นโชคใหญ่กว่าเก่า คันกรณีว่างานนั้นบ่ยกเลิก อาจจะได้เป็นงานเดียวเท่านั้น แล้วก็จะได้กลับไทย โชคร้ายผ่านไป คืองานนั้นยกเลิก มาได้อีกสองงาน เผลอๆ มื้ออื่นมื้อฮื้อนี่มีข่าวดีอีกตื่ม จะได้ทัวร์ยาวเลย ท่านผู้ชม FC แฟนคลับ เพราะฉะนั้นก็พี่น้องไทยเฮาก็บ่ต้องไปเสียใจเรื่องงานนั้น ข้อยก็รู้สึกเสียใจนิดๆ แล้วก็ละอายใจนิดๆ ในฐานะที่เป็นคนลาว เป็นหยังนัดหมู่แล้วนะ มาเป็นแบบนี้นะ มันเสียชื่อเสียง มันเสียชื่อเสียงโลด แต่ว่าก็เข้าใจแหละ คือทางพ่อภูศรีวิไลก็คงจะลมเจ้าภาพคนเดิมก่อนล่วงหน้าแล้วหั่นแหละเนาะ น่าจะเจรจากันได้ลงโตกันแล้วล่ะ ท่านผู้ชมเอ้ย อันนั้นเป็นวงในของเขา เฮาก็สิบ่ขอเว้าหยังหลาย ท่านผู้ชม FC แฟนคลับ เฮามาตั้งหน้าตั้งตาเชียร์ต่อไป ปัจจุบันนี้น้องธิดาลาวกำลังอยู่ข้างเวที และกำลังขอพรกับพ่อภูศรีวิไล เผลอๆ นี่กำลังขึ้นเวทีเรียบร้อยแล้ว ในขณะที่ข้อยกำลังอ่านข่าวอยู่นะ ท่านผู้ชมเนาะ ก็ขอฝากฝังคลิปนี้เอาไว้อีกคลิปหนึ่งก็แล้วกัน ฝากกดไลค์ กดแชร์ กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา มีคำตำหนิติชม คำคิดคำเห็น อยากส่งข่าวหาธิดาลาวแนวใด พิมพ์มาได้ทางใต้คอมเมนต์ พ้อกันใหม่ในคลิปหน้า เดี๋ยวจะไปติดตามขอบเวที แล้วจะมานำเสนอในค่ำคืนนี้เลย สบายดี